노바TV. 안녕하세요. 노바TV입니다. 오늘은 에코백스의 인기 제품 오즈모 T8과 T8 AIVI 그리고 로보락 S6 Max V까지 묶어서 스펙 비교를 해보는 시간을 가져보도록 할 텐데요. 2020년 7월에 국내 출시된 T8은 디토프 센서를 적용한 매핑과 진동 물걸레 키트, 먼지를 비워주는 오토 엠티 스테이션, 그리고 좋은 성능으로 현재까지 많은 사랑을 받고 있습니다. 오즈모 T8에서 카메라 기술을 활용한 AIVI 기술이 추가되고 진동 물걸레 키트 와 오토 엠티 스테이션까지 호환이 되는 T8 AIVI도 역시 많은 사랑을 받고 있습니다. 거기에 로보락 제품이지만 비슷한 가격대에 마찬가지로 카메라 기술을 가지고 있는 로보락 S6 Max V까지 묶어서 한번 비교해 보도록 하겠습니다. 먼저 가격은 S6 Max V가 네이버 최저가 기준으로 689,000원, 에코백스 오즈모 T8은 오토 엠티 스테이션까지 세트로 구성된 가격이 S6 Max V와 동일한 689,000원이네요. T8 AIVI는 오토 엠티 스테이션이 포함된 세트는 없지만 각각의 가격을 더해보면 798,000원 정도가 나옵니다. 외관으로 넘어가 보겠습니다. 외관은 버튼의 구성과 매핑 센서의 위치가 차이가 나는데요. 로보락 S6 Max V는 전원 버튼, 충전 버튼, 스타 청소 버튼 이렇게 세 가지로 구성되어 있지만 오즈모 T8과 T8 AIVI는 전원 버튼 하나만 구성되어 있네요. 매핑 센서도 S6 Max V보다 좀 더 위쪽에 위치해 있습니다. 민뼈는 사이드 브러쉬의 개수와 물걸레의 모양에서 차이가 있네요. S6 Max V의 사이드 브러쉬는 한 개로 구성되어 있지만 T8과 T8 AIVI는 두 개로 구성되어 있습니다. 물걸레판은 S6 Max V보다 오즈모 시리즈가 좀 더 큰 편인데요. 오즈모 프로라는 진동 물걸레 키트를 사용해서 진동으로 더 깨끗하게 물걸레 청소가 가능합니다. 사이즈는 그렇게 많이 차이가 나진 않지만 오즈모 시리즈의 세로 길이가 3mm 정도 크고 높이가 3mm 정도 낮습니다. 매핑은 S6 Max V는 LDS 센서로 매핑을 하지만 오즈모 시리즈는 디토프 센서로 매핑을 하는데 디토프 센서는 LDS보다 4배 높은 장애물 인식률로 좀 더 정확하게 지도를 생성하는 장점이 있습니다. 로보락 S6 Max V는 전방에 있는 듀얼 카메라와 딥러닝 AI를 활용해서 장애물을 인식해 회피하고 오즈모 T8은 스마트폰 얼굴 인식에 사용되는 기술인 트루 디텍트 3D를 통해서 이미지를 인식합니다. T8 AIVI는 고성능 AI와 카메라 기술의 결합인 AIVI 기술로 좀 더 정확하게 소형 물체를 인식해서 회피합니다. 그리고 S6 Max V와 T8 AIVI에는 CCTV 기능이 구성되어 있지만 오즈모 T8에는 CCTV 기능이 없다는 점도 알아두시면 좋을 것 같습니다. 가상벽은 새 제품 모두 앱으로 가상벽 및 금지구역 설정이 가능하고요. 먼지통은 S6 Max V가 460ml, 오즈모 시리즈는 420ml로 차이가 좀 나고 물통도 마찬가지로 S6 Max V가 297ml, 오즈모 시리즈가 240ml로 차이가 나네요. 흡입력은 S6 Max V가 2500파스칼, 오즈모 시리즈가 1500파스칼로 차이가 나고 소음은 새 제품 모두 67dB로 동일합니다. 필터는 S6 Max V는 헤파 필터 E11 등급이고 오즈모 시리즈는 HE 3종 필터입니다. 배터리는 새 제품 모두 5200mAh로 동일하며 작동 시간도 최대 180분으로 동일합니다. 새 제품 모두 카페트에 올라갔을 때 감지 센서를 통해서 흡입력이 자동으로 상승하는데요. 여기에 오즈모 시리즈는 물걸레 모드일 때 카페트를 감지하면 자동으로 피해서 간다고 합니다. 청소를 하다가 배터리가 떨어지면 자동으로 충전하러 돌아가는 기능은 새 제품 모두 가지고 있는데요. 충전이 완료되면 다시 청소를 시작합니다. 오즈모 제품의 경우 오토 엠티 스테이션 사용 시에도 자동 충전 기능이 지원됩니다. 앱 연동도 새 제품 모두 지원이 되네요. 마지막으로 스펙 비교표를 보면서 마무리하도록 하겠습니다. 오늘은 에코백스의 인기 제품 오즈모 T8과 T8 AIVI 그리고 로보락 S6 Max V까지 스펙 비교를 해봤는데요. 도움이 되셨다면 구독과 좋아요, 알림 설정까지 부탁드립니다. 시청해주셔서 감사드립니다.